이 옹이 부분이라 이렇게 꼬여 있으니까, 결이 꼬여 있으니 잘 안 나가지. 사람들이 타나요? 안 타죠. 아무도 안 타죠. 모든 분들이 매니저분이 한번 제 차 옆에 제가 한번 역으로 한번 제가 태우겠다고 해서 연주해서 하는데 옆에 위에 있잖아요. 손잡이를 본능적으로 살아야겠다고 생각하고 아직도 안 타는 사람들이 여전합니다. 예, 남편에 이게 됐어 이러고. 어쨌든 자기 본인이 운전석창에서 나가는 수 있으니까 맞아요. 얘기 한번 해보시지. 어떤 거를 하셨지? 네, 주말에 불러다. 이 시간은요, 여러분들이 보내주신 고민 사연을 듣고 거기에 딱 맞는 노래를 저희가 선곡해드립니다. 사연마다 총 3곡의 노래를 들려드릴 거예요. 첫 번째 사연, 경기도 용인에서 김답답님이 보내주셨네요. 세상에서 제일 걱정 많고 걱정이 많으시면 어디서 돈을 주고서라도 걱정거리를 사오는 저희 남편님 들어보실래요? 자, 이제 여행을 떠나볼까나? 가자! 꽤 보이구나. 얘도 여기 지금 옹이가 있고, 여기 옹이가 있고. 여행 한번 갈라치면 확인 또 확인 몇십 번의 확인을 거쳐야지만 속이 후련하다는 저희 남편. 100번 양보해서 이 부분도 조심성이 많은 스타일인가 보다 하고 넘겼습니다. 근데 하루는
이렇게 옹이가 많이 있습니다. 한 번 더 치마. 있어요. 그게 아주 조심성이 있고 저도 약간 이런 게 좀 계속 어느 쪽 그 건강 쪽이에요? 아니면 이렇게 우리 시험도 그렇죠. 내가 마지막에 나오면은 그러네요. 이렇게 결이 얽혀 있으니까 좀처럼 잘 안 나가. 요즘에 이거 온다. 머리 넓은 쪼개기 도끼. 머리 넓어야 돼. 자기에게 스티카에 저도 건강염려증이 있어서 병원을 자주 가는 사람인데 요거는 괜찮은데 다른 건 일어나지 않은 걱정을 하는 거는 나만 아프다. 그래서 우리 좀 내려놔야 되지 않을까. 저희 몸이 가난한 기억을 하는 거야. 그래서 늘 확인하고 물어봐요. 이제 뭐 거의 다 그럭저럭 거의 다 했네.